아침 해가 고요히 갯벌을 밝힙니다. 때가 되면 해가 고개를 내밀듯 갯벌에도 때맞춰 밀물과 썰물이 오고 갑니다. 해양과 육지가 만나며 오묘한 아름다움을 연출하는 갯벌. 갯벌은 하루에도 여러 번 변신을 거듭합니다. 광활한 갯벌의 거대한 품 속에는 수많은 생명들이 살아갑니다. 갯벌은 제가 생각할 땐 거대한 캠퍼스가 아닐까 싶어요. 큰 그림도 그리고요. 사실은 그 구름이 지나가면서 갯벌의 표정들도 만들어내고, 그리고 가까이 들여다보면 또 아까 고둥이나 이런 개들이나 이런 것들이 또 자기네들이 지나가면서 만드는 흔적들로 또 메워져 있는 곳이에요. 뜨고 지는 해, 오가는 밀물과 썰물, 작은 생명들의 호흡, 사랑받고 자란 아이가 노인이 되고 다시 그 사랑을 베풀 때까지. 갯벌은 언제나 두 팔, 두 다리를 끊임없이 움직이며 은은히 숨쉬며 살아왔습니다. 천의 얼굴이 조화를 잃은 갯벌에는 만여 년의 시간이 축적해온 삶의 지혜가 녹아 있습니다. 시원하게 드리워진 넓은 바다밭, 하늘에 펼쳐진 파란 초원 아래 여름을 즐기려는 사람들이 갯벌로 모였습니다. 한 걸음, 두 걸음, 어른아이 할 것 없이 새들처럼 자유롭게 날아가고픈 마음을 안고서 두근두근 갯벌로 나섭니다. 트랙터를 개조해 만든 갯벌 버스를 타고 다 같이 갯벌을 향해 출발! 물이 빠져나가고 질퍽한 개흙이 드러나면 누가 누가 많이 캐나 사람들은 보물찾기 하듯 바닷속에 숨어있던 조개들을 캐냅니다. 아주 진흙반 조개반입니다. 무릎까지 오는 바다를 딛고 일어서도 봤다가 짚고 엎드려도 봤다가 아이들에게 갯벌은 여름에 딱 안성맞춤인 장난감인가 봅니다. 이쪽은 13살, 여긴 13살. 이쪽으로 자. 바닥에 숨어있던 꽃게가 아이의 손가락을 물고 갔네요. 우리 방학 동안에 좋은 애들한테 이벤트를 겸 해서 가족 모두 7명에서 왔습니다. 재밌어요. 꽃게만한 막내의 수줍은 웃음이 오가는 물결을 타고 멀리 퍼져나갑니다. 오지아 씨가 아까 이만한 거 농어를 접농어를 잡았어요. 제가 좀 어금이 있습니다. 예. 아주 손으로 갖다가 딱 잡았는데 역시 괴물 아니면은 잡을 수가 없어요. 와! 사람의... 여러분 갯벌로 오세요. 건강한 색깔의 개흙이 공중에 대차게 던져졌습니다. 하지만 장난이 너무 심했던 걸까요? 하나의 울음보가 터졌습니다. 진짜 한 번에 아픈 놈만 되니? 같이 놀아놓고. 저 아저씨가요. 손 너무 많이 먹여요. 복수라는 이름 아래 실컷 어른을 괴롭히는 아이들. 홀로 남겨진 어른은 억울해서 발을 동동 굽니다.
가슴이 탁 트일 정도로 맑은 날. 바다색인지 하늘색인지 모를 파스텔빛 파랑이 온 세상에 스며들었습니다. 밀물이 육지를 채워와 엄마 같은 등으로 배를 업어띄우면 갯가에 사는 어민들도 하나둘 바빠집니다. 잔잔한 바다 리듬을 타고 실려가는 갯벌 어선들. 반짝반짝 빛나는 물결 위에서 배들은 차분히 썰물 때를 기다립니다. 물가에 아이를 내려놓듯 바다가 조심스레 배들을 땅에 내려주면 찰랑찰랑 개흙 속에 숨어있던 맑은 생명들. 어부들은 밀물이 몰고 온 그리고 썰물이 흘리고 간 생명들을 맨손으로 캐냅니다. 왔다 왔다. 아이고, 이게 크면 이만 시켜지지. 이게 올해 새끼가 나가지고 아래서 나와가지고 큰 것들이. 나는 전국에서 제일 나는 그 좋은 고향을 갖고 있다 하는 그런 그 아주 자신을 갖고 있지. 그래서 너무 좋아요 저기. 한쪽에서는 바지락 캐기가 한창입니다. 어업을 해서 생업을 먹고 사는 사람들이 그렇게 많아요. 애들 다 공부 가르치고 다 먹고 살 수 있는 그런 터전이에요. 삶의 터전이 됐어요. 물은 금방 다시 차올라 자신의 허리께에 배를 띄우고 바람들의 흔적을 품어 안습니다. 떨어진 나의 천식이면서 나의 보물이다. 그렇게까지 얘기할 수가 있어요. 자신 있게. 이거는 바다는 숨김이 없어. 내가 노력하는 만큼 잡혀줘. 네. 어쩌면 물결의 반짝임은 갯벌에 숨어있는 보석인지도 모릅니다. 딱 건강할 때까지는 댕겨야지. 우리 갯벌이 최고. 아니, 일단은 후련해. 나갈 때는 시원하고 들을 때는 부자된 마음 같아. 들으니까. 갯벌은 대한민국의 소중한 문화 자산입니다.